各位同道，各位朋友，大家好。而家咧，我喺度咧介绍呢、这个合家拳，将合家拳嘅历史啊，同埋佢一啲技术特点啊，咁样做一个简单嘅介绍。首先要讲明一点嘅系，我喺呢度咧唔系作为一个受业者啊，而系咧应该讲话咧，我就一个将呢个拳作为一种一个介绍啊，因为咧呢、这个合家拳嚟讲咧。我作为我本人，我作为自己本人嚟讲咧，我觉得自己都仲唔系话有好水平，唔系好高啊，所以咧就系、是、为咗发扬光大呢个合家拳啊，使大家能够得到更广泛嘅了解同知道啊，咁我作为一个介绍啊，呢、这个系主要嘅啊，咁根据一啲文字资料嘅记载啊。合家拳咧嘅产生系喺明朝嘅中叶啊嘅始创者咧就系、是、西藏嘅一个喇嘛叫做阿达陀尊者啊呢、这个系呢、这个阿达陀尊者始创嘅咁后来咧阿达陀尊者咧又传俾佢嘅得意弟子啊多罗吉坦尊者咁一直到咧一路咁传落嚟到咧明朝灭亡。清朝建立啦。咁呢西藏有一批即係精通呢一门武功嘅僧人咁呢就应邀入呢、这个清廷入去成为咗个护卫武士。即係呢班僧人入咗呢、这个皇庭以后咁呢就喺皇庭呢就流落咗呢一门嘅武功。在当时清朝的皇宫贵胄啊贵族的弟子啊那些亲王啊这样很多人都曾经练习过这些门武功的。相传来讲咸丰皇帝就练习过这些门武功。咁一路到咸丰的末年一个叫做金钩禅师亦叫金钩大侠的僧人。就咧，佢协记从呢个川藏南下呢、这个广东，就入住喺而家肇庆庆云寺入住主持咁喺佢呢个主持嘅期间，佢就教落咗一个另外一个僧人俗名咧就系、是、叫黄飞龙别字叫隐林咁一般嚟讲后来嘅人。都是叫他做黄隐林咁黄隐林呢喺呢、这个集演个跟呢个升龙掌澳学艺之前佢系一个即系洪拳嘅名家嚟嘅本身就系、是、练洪拳得相当好嘅。咁跟咗升龙掌澳学呢一门技艺之后佢嘅更加嚟讲佢嘅武功更加嚟讲精进在这个后来呢庆云寺被大火烧毁了咁呢冇办法啦所有僧人都散啦咁呢个黄飞龙呢就还俗升龙长老呢就云游到呢、这个南海县嘅麻车乡嘅宝藏林寺入住咗那个宝藏林寺一直到呢、这个喺宝藏林寺原籍嘅升龙长老就咁黄隐林呢还咗之后行走江湖经历过无数这个嚟讲呢威震粤海武林被称为呢即係当时有一个讲话叫广东十虎佢係其中之一譬如铁桥三黄隐林那些咩郡王周德泰等等那个十虎佢是广东十虎的其中之一。咁佢开馆授徒的时候为了纪念自己这个师傅金钩大侠所以呢就将这门呢武功呢称之为合家拳咁就一直呢就传了几代。呢几十年嚟合家拳呢经我嘅师傅邓耿图老师同埋嚟讲佢嘅公子
邓振刚师傅啊，咁嘅集教习啊，同埋传播，咁咧喺广东嘅地区啊，就流传比较广泛。咁同埋咧喺国外啊，比如法国啊、英国啊、美国啊、啊新西兰啊、荷兰啊等地，都可好广泛嘅流传啊，都系我师傅啊教出嚟嘅一脉人。咁讲到我师傅，介绍到我师傅本人啊，邓锦涛老师，佢原本咧就系几代啊人家传几代嘅洪拳嘅名家嚟嘅。我师傅嘅父亲邓龙更系有南方笨王嘅称号啊。由于我即系、就是、我师公即系邓龙啊，佢觉得啊合家拳系一个好嘅拳种，所以于是咧就咧叫我师傅咧啊，即、就、系、是、啊就话去呢个王隐林嘅门下啊嘅嚟讲啊去学习呢个合家拳。咁本来我师傅就已经有相当深厚嘅啊家传嘅武艺呢个功底啊，咁再加上练习埋合家拳，又经过苦练，咁于是咗咧就形成咗咧集洪拳同合拳一身嘅呢、这个武术家啊，而且由于咧佢传播合拳啊嘅时间同埋嘅广泛程度比较广。咁咧，往往嚟讲咧，就反为嚟讲咧，啊，有唔系咁多人知道佢原来就系一个洪拳名家，又系一个洪拳名家啊。咁咧就实际嚟讲咧，我师傅系洪拳合拳都系有相当高深嘅呢、这个造诣嘅。咁、啊、我师傅咧就曾经嗱呢、这个合家拳里边合拳嗱呢一个就系我师傅嘅公子邓振刚师傅。啊！呢、这个拳号小罗汉拳啊，就系咧嘅演练出版嘅呢本书就系我师傅啊邓锦涛老师本人啊。由于呢个篇幅嘅原因，我唔可以作好详细嘅讲。喺呢一本啊，2007年第10期嘅武云里边，我本人嚟讲咧，就对合拳嚟讲咧，发表过咧比较详细嗰、那个论述啊。有机会嚟讲呢啊大家可以搵嚟睇一睇。讲到啊呢、这个合家拳嘅风格特点啊，佢呢就係、是、呢一种呢，佢嘅同形态上嚟讲佢属于一种壳形啊，於是嚟讲呢佢係一种大开大合啊，挥臂两个挥臂如鞭啊，呢、这个出拳猛烈，力重桥沉啊，有开碑裂石之感啊，恨天无处，恨地无还啊！佢系一种咁嘅风格嘅特点嘅拳种啊，而且佢要求除咗凶猛之外啊，手法极为凶猛之外，佢力求嗰个速度要好快啊！呢、这个嚟讲咧，可以话咧，佢要以咧。啊排山倒迅雷不及掩耳之势啊，演出排山倒海之势啊，咁加上咧佢发声助力啊而同埋啊拳势嚟讲猛烈啊，所以咧就有开拳则山岳崩颓，呼喝则风云变色咁嘅风格特点啊。咁呢一种拳嚟讲咧，适合嚟讲身壮力健啊嘅人练习嘅，由于佢比较啊，消耗体力啊，咁但系从呢个手法上啊，佢并不花哨啊，好简单啲手法啊，但系嚟讲咧就系、是、力求佢嘅力量速度啊，步伐身法嘅灵活啊，咁所以大家喺练习嘅时候咧，对基本嘅功法嚟讲咧，一定要嚟讲咧啊，呢、这个比较熟练之后啊，再嚟。啊，一步步咁样走啊，咁先嚟讲咧，容易嚟讲把握呢家嘅功夫啊。咁合家拳咧，就简单介绍到呢度。好，而家咧介绍小罗汉拳。小罗汉拳咧系一个入门嘅套路
大多数嚟讲咧，入门咧都系先由呢个套路入手先嘅。啊，而家全套演练一次。